ทีนี้อ่ะดูเอาชื่อก๋วยตะกะลีโอฉุบปะไปมั้ยปုံเนี่ยจ้ะรอมัดทาไปมั้ยค้าโซโลษิงค้าด้านโหลีเนี่ยซ้ําเมดอกแทบโตด้วยดอกซะนั่นแหละมาป่าวมั้ยเบี้ยฉุบซะตะละมาป่าวมั้ยติติเนี่ยมาจ้ะรอติยโหลีเนี่ยซ้ําเมเบี้ยฉุบซะตะละมาป่าวมั้ยอะชีลีโหนั่นแหละมาป่าวมั้ยเนาะดาเนี่ยเลยๆๆดูจ้ะเนี่ยฉุบโหลกาวนะ ဒါကြောင့်မလို့အခုခါကိုစတွေ့မယ်ခါကြတော့ဒုခါတိုင်းဟာ32နှစ်32နှစ်ကိုလေးနဲ့စားမယ်၄ရှစ်လီ32နှစ်ဒေါက်စာကနှစ်လက်မှာ64တလက်မှာပေါင်းမယ်ဆိုတော့7တလက်မှာနဲ့ဆွဲမယ်ခါပြီးတော့တင်တင်နေရာမှာကတင်က43နှစ်၄နဲ့စားမယ်၄ဆက်လီ40နှစ်လက်မှာကျင်းတော့40ချုပ်စားတလက်မှာပေါင်းမယ်7နဲ့40နဲ့ဆွဲရမယ် တင်ပြီးတော့အရှိအရှိကဒူးအောက်လေးဆိုတော့26လို့ခြင်းနဲ့ဟိုခောက်စာနဲ့နံပါတ်ပြတက်ဖို့အတွက်နှစ်လက်မှာပေါင်းမယ်26လက်မှာနဲ့ဆွဲမယ်နောက်ခါကြတော့ဒီကောင်းမှာဆိုရင်ဘာလို့မလဲဆိုဒူးအောက်ဖြစ်တဲ့အတွက်ကြောင့်မလို့တင်အောက်အကားကိုကြတော့အောက်ခြေ28ရှစ်ရောက်တဲ့နေရာမှာကြာရင်တင်အတိုင်းထက် 7လေးတင်တိုင်းထက်အနည်းဆုံး3လက်မှနေ5လက်မှအတွင်းကားပေးလို့ရတယ်အခုကထိုင်ထားလို့ကောင်းအောင်လို့5လက်မှတော့ကားပေးထားမယ်အဲဒါဆိုတော့အောက်ခြေတင်ကားဘယ်လောက်ဖြစ်မလဲဆိုတော့16နဲ့40ဖြစ်မယ်เนาะဒါလေးနဲ့ဆွဲပြပေးမယ်အဲမဲ့ခါကဘယ်လောက်လဲ7เนาะ7ဆိုလို့ရှိရင်ပြင်မြင့်ဟိုလူတိုင်းကြီးပါ8လက်မှလောက်မှရှိမယ်ခွန်ခွဲခွန်10 အဲ့လောက်ခွန်ခွဲလောက်မှထားမယ်เนาะဒီနေရာမှာတင်လို့ထားမယ်တင်လို့ထားမယ်ဆိုရင်တင်နေရာမှာဘယ်လောက်ရှိမလဲဆိုတော့7နဲ့60ဒီမှာတင်နေရာလေးကိုမှတ်မယ်ပြီးလို့ရှိရင်အရှိမှတ်မယ်အရှိက28ဒီမှာက70နောက်ထပ်10လက်မှပေါင်းမယ်26ဒီမှာဘာလုပ်လဲအခုနောက်ကြွက်ထားတယ်တင်ထက်4လက်မှကားမယ်16ခွဲရှိ တင်အောင်ရှင်နော်အဲ့တော့စက်ကလေးကိုဆက်မယ်ဆိုရင်ဒီပုံစံရမယ်ဆိုတော့ခါနဲ့တင်နဲ့ဆက်မယ်တင်နဲ့အောက်ခြေနဲ့ဆက်မယ်နော်ဒီနေရာမှာတင်ကြလို့ရှိရင်နည်းနည်းလေးဖြည့်ပြီးတော့ ဒါဆိုလို့ရှိရင်ဒါခောက်ရိုးလေးနဲ့ရှိရမယ်ဒါကခါနော်ဒီပုံစံလေးနဲ့နောက်ချမ်းတွေ့ရဒီနေရာမှာပါလို့မလဲဆိုလို့ရှိရင်တောက်ချရှိတယ်တောက်ချဆိုတာကဘယ်နေရာမှာတောက်ထည့်ရမလဲဆိုတော့ခောက်ရိုးမြင်းရဲ့အလဲအနေပြီးတော့ခါ သူ့ရဲ့ပင်ကို42ခုရှင်းနဲ့စာလို့ရတဲ့အဖြစ်42 32နဲ့အဲဒီတော့ပမာလုံးမှာဆိုတော့၄လက်မှနေရာမှာတောက်စားထည့်ရပြီးလို့ရှိရင်တောက်အတွက်နှစ်လက်မှပေးထားတယ်အတွက်တကယ်နှစ်လက်မှပေးတောက်အတွက်နှစ်လက်မှပေးထားတော့ဒီမှာနှစ်လက်မှသုံးမယ်နော်အရှိကိုကြတော့ 6လက်မှလောက်ပဲတော့เนาะဒီစကားကဒီလိုနေ6လက်မှနဲ့ဒီမှာတောက်ကလေးတစ်တောက်ထည့်မယ်ဒါဆိုလို့ရှိရင်ဟိုနည်းနည်းရပြီတကယ်အဲနောက်ချမ်းအတွက်ပေါ့เนาะခြေချမ်းအတွက်ဆိုလို့ရှိရင်လည်းဒီပုံစံတိုင်းကိုခောက်ရိုးနဲ့ညှက်ပြီးရှင်းပြပေးမယ်အဲ့မှာဖြစ်တဲ့အတွက်ကြောင့်မလို့ဒီမှာခောက်ရိုးနဲ့ဒါနောက်ချမ်းညှက်နဲ့ပိတ်စောက်ခောက်ရိုးနဲ့ညှက်ဦးခြေချမ်းကိုဆွဲပြဖို့အတွက်ကိ
เราทำอะไรเนี่ยเราแชมป์เป็ดแดงเอาหมาล้างเชี่ยแชมป์เป็ดแดงที่กลางวันที่ได้เดทหาเลยอยากเลยทำไม่ไหวทานน้องสกัดเลี้ยบปูกาวแต่เราไม่ไหวแล้วกูที่เอาเชี่ยมีอะไรเลยเนี่ยเสียไปแล้วไหวทำไหมเราสกัดเลี้ยบวันลูกปูกาวเดทหาเช่นนั้นดูเลยเดทหาเลยอยากนั้นเชี่ยแชมป์เป็ดอย่างนี้
ดาสีจันเขาอยู่ในเปลี่ยนที่มาก็เล่มมาที่มาดาวชาลีเล่มมาในดาวดีเทียร์ท่านนะดาบิลูเชนพงไม่เป็นเชนโอ้ควยชามาเลยพงไม่เป็นเชนโอ้ควยชามาเพื่อเด็กจำนู้นที่มาก็ดาวเทียร์ลุยอะไรน้องเชนมาเช่าเล่มมาสีดาวเทียร์ด้วยสีจันองอะไรมาสีเป็นเทมสีจันมาไปสิเนี่ยเด็กจำนู้นก็ดาวกูนั่นเนี่ยเล่มมาตัวเทม ที่มาอากูเข้ามาพ่อแม่ฉันยาส่วนยาเป็นส่วนเป็นแม่ฉันอุ้มเช็ดออกมาแต่เนี่ยมาเช็ดออกมาส่วนเช่าแล้วมามาเช็ดออกมาเช่าแล้วมามาเช็ดออกมาส่วนที่มาได้ยี่ร้านที่มาดาวเนี่ยสุดอ่ะเส้นมาผิวเลยเนาะอาจจะดีก็เลยดาวก็เลยมาเทท่าหูบ้าก็ดาวเทท่าที่บ้าก็ดาวมาเปล่าสุดอ่ะมันก็อาจจะมาดาวเสื้อท่าเลยดาวปองมีดาวที่มาเต็มคลีนเนี่ยแก่งแก่แม่ดาวหมูเปลี่ยนในตัวในตัวน้องสุดตรงนั้นเลยอ่ะที่มาไล่เส้นในตัวนี้ขน
Chalama Yaman now, Dino Dilemma, Chalama Yaman. Together, or name should be Ubale. Besanya be so not did I go to be down when you are. In Chalama, a ship, Chalama Yabania, Navy dog. Emma, catch up. ดาผมไม่แปะแฉะดาผมไม่แปะแฉะที่ที่กาวอ่ะดีกาวอ่ะกว่าดูเลยโอ้เป้สุเป้เป้แปะแฉะหมดที่ปงกันนี่เนี่ยถ้าตรงนี้ดาวไม่ใช่เนี่ยไม่ใช่เนี่ยไม่ใช่ที่เราได้เข้าไปได้เนี่ยที่ปงกันได้เนี่ยที่ปีนี้เด็กเยอะเนี่ยค่ะดูแล้วดาวแปะแฉะ สักคนละมายาวเดือนเนี่ยเราไม่สักคนละมาส่วนนี้หรอกไอ้เนี่ยเรื่องมาทำที่แบบเช่นนั้นที่แบบกูสักคนละมายาวเหมือนเนี่ยเรื่องมาทำไปสั่งเนี่ยไม่ส่วนที่แบบกูแต่ละมาควยเข้าทำไหมไปสั่งมาแต่ละมาควยที่แบบกูแต่ละมาควยปัวไหมก็ไปสั่งเนี่ยที่แบบกูเลยแต่ละมาควยปัวเนาะไอ้เรื่องนี้ปูที่ยอมมาไปสั่งเนี่ยรู้ยังไหมทำมั้ย ยันด้วยผู้ตัวบ่เนาะแล้วมีเยอะที่เก่าเนี่ยแม่สมุนเชียงที่แบบเช่นดาวชูพิจารณ์เนี่ยอะไรอย่างนี้ถึงเนี่ยมาแล้วดาวแค่พิจารณ์ปงกันในเพียงที่ยาเราปล่อยเจนี่ดาวเทมดาวดาวเผาแล้วดาวส่วนเชียงนั่งเช่นอย่างเชียงอย่างนี้นั่งเช่นอย่างนี้เชียงกวยด้วยอย่างนั่นเพียงจำมาสักแก่เนาะเช่นนี่อุปตะนั่นถึงเนี่ยมาถ้าเข้าอยู่นั่นเนี่ยแม่สมุนเชียงเข้าอยู่ในนั่นเนี่ยท่าเลยไปใส่มันนั่นเถอะ เขาอยู่ในเนี่ยท่าเลยไปใส่มันนั่นเถอะเขาอยู่ในเนี่ยท่าเลยอีมาเท่าเนี่ยเลยดีกูทำเท่าเนี่ยเลยดีกูทำไหมทำเช่นสีเช้าเลยมะ การส่วนนี้ทานเราเช่นเขาอยู่ในเช่นไหนเราจะมาเท้าสะเท้าเนี่ยเราเช่นนี้เนาะเราเช่นปีกว่าอีกสี่เช่นแบบนี้สี่เช่นแต่มาเหมือนนี่อะไรเช่นแบบนี้นะเช่นนะมีกาวนะที่แบบโบ๊ทแต่ละมะเขือผูกทำเนาะ แต่ได้แต่ละมะกวยบุ๋มเองที่มาทำเสร็จสาทำไหมที่นี่อะไรอยู่มาที่นี่อะไรทุกสันนี่อะไรที่นี่อะไรมาโอ้ก็เช่นที่ไปดูเช่นมาเจ้ามาทำไหมที่เจ้าเสียงอะไรมาเลย Nah, ya, lah, itu, nah, lah, mana.
Daga atija. Atija mah jadi apa malah sunt mah bukai lagi jadi mah tau sih ya no. Dah ni. Di kawan di mah tau telu mian ada jamu tau piao. Tau piao mian niem mah sungguh sih di luar lelup dia. Niem mah di mah biu jadi. Dekui gunung buat habis. Tau sesi le mah yau deh ni aliu. Mama. Di ni ali mah cido. เราได้อารมณ์แทบีตัวพิศลุชินเสียใจในเช้าปุ่มเลย ถ้าเสียใจในคู่อุปถัมภ์ได้ชกสาใจไหมปุ่มไหม คุ้มเครื่องนั้นเนี่ยที่อยู่ เจ้าทาร์บินกูเสียใจคุยจังนึกคู่ปูบีว่าบีสโลชินกูเปลี่ยนพิมพ์มาบีเดียร์จ้าเบ็ดพิมพ์มาเดียร์ตัดกูเข้าใจไม่ยากเลยสโลชินอาศัยบีรอดจะพักกูเปลี่ยนเลย กูสักแก่เอาเชียวเข่าไหมจะกูกว่าที่ดามาชีข้อยเจ้าใหญ่เอาไปกูจะรอดีเบน่าเลยหรือเราจะเอาไหลทำไหมเนาะอุ้งเดี๋ยวเราจะนั่งมาแล้วจะไหลละเราจะเอาเข่าดาวแบบไหมมาอุ้งสองหูมาใส่เข่าไหมตัวเราหน้าไปกูเนี่ยไหม นี่เราก็ชอบใส่ตะขาบยังเข้ามาเจ้าเจ้าเราเจ้าที่ตรงแต่ได้ไหมเอาเฉลี่ยเข้าไปกูเดี๋ยวเราจะสีเด็มเนาะชอบใส่แต่ละมันในชอบทาร์เรตัวจำมันรู้แต่ละมันเนี่ยแต่ละมันเนี่ยมาสีเด็มไปลูกเชี่ยหน้าผมพี่เด็กจำมันหน้าเป็นเช่นมาสีเด็ม อีกแต่พูดด้วยกูชูจะจำเนียนทำอาศัยแต่แม่เป็ดเช้าชูอยู่แต่ละมาบ้านเนี่ยชูอยู่แต่จำเนียนทำไหม ไปดูเช่นสี่อ่ะกุลมาสีเนาะกุลมาสีสุรบันละมันเนี่ยมาแล้วสักคนละมันเนี่ยเรามาเนาะฉีดเอาทำกูสี่อ่ะกุลมาสีพี่เด็ดด้วยจำมันรู้คนละมาชิลละมันเนี่ยเรามาฉีดเอาไปนะอันนี้อะไรมาฉีดเอาทำสี่กองตรงไหนเนี่ยเลย Why are you?
Gucci dog had a nyanima. See you, Sabby, or ten name. See, gowny, you take on it, take my tabby, or Sabby, or name it. Oh, wow, a Gucci dog had a cho you near. See here, land young pick up. A bit. Paper go by name, no? A good sea land down the yard, show you land down the yard, and then you get to me. Okay, who better turn them you are, eh? You better turn on the end. Yeah. Yeah. แล้วบีโลရှင်บะเนี่ยแล้วสรุปอะประมาณนั้นถูกต้องครับถ้าฉีดดอกถ่าได้เนี่ยที่ยาของแช่มี้แล้วเจนเนี่ยอ่อใบนี้อูอกูตะละมา Out him about no seed that had any alley. She don't have any alley, be up above I am pure black. The lemma chose out pure gim. She'll be that ocean. See, an alley you need had a dirty bone if you die. Also, in see you swear like see gown swear be up. A good genie, I show you. Don't cut any at all. See, gown you, two tell I. Do ya? Thank you. Chubby, your hobby, two tell I. See, the poor drug, beat you, the champion, the young lineman. Yammy notion, a good see, gown you, hotel, two tell me, Gabby solution. Dinia lima, see, sat up. The champion is don't have a scene at Capito name. Cheat out her and near leave. See, count out and near leave. A cut nine don't get cabby don't name. Who not doing her as he count you, the answer at her life. ဒီကောင်းလေးထွက်လာပြီးစီဆွဲလိုက်ဟမ်ဒါစီတက်ပြီးသားလေးဖြစ်သွားပြီနော်ပြီးလို့ရှိရင်အဲ့မှာရှေ့ချမ်းနောက်ချမ်းအတွက်နှစ်ပတ်ပြားတင်ပါအခုနှစ်ပတ်ပြားတက်ဖို့အတွက်ကိုဒီကောင်းကကြတော့ကွာဒီฉีดသားလေးဖြစ်နေတဲ့အတွက်ကြောင့်မလို့လိုင်းနေမကတ်တော့ဘူးနှစ်ခေါက်ခေါက်ပြီးသုံးမယ်ฉีดသားပါလဲပါတယ်နိပါတဲ့ฉีดသားလေးလည်းဖြစ်လို့ ตะละมะกวยเปียญ่บิ๊ดไลน์นิงกัดบิ๊ดดีนบัดเปียอะนี่เนี่ยตินเนมเกอะอะล่วยบ่อเมียนอูซีแผ่กูเนาะซีแผ่กูบาแลฉุบยูซะนี่กูเปลี่ยนตินบิ๊ดไอ้ถุบบ่มานบัดเปียอูตินเนมซีอยู่ซีเลียฉุบค่ะบาอะละแผ่กูเปลี่ยนชูบิ๊ดไอ้มาอะปอมานบัดเปียผิเนม อุนบัดยาอะหละบ่มาเต็มเลยนะพี่รู้สิมันหละบักโกเปลี่ยนชูจ้ะจ้าตะกาจูซาทาพี่ผิดแต่ด้วยจังเราแทบไม่ซาอูนูเบ้โหลีใสกอกข้าวพี่เนาะตะคาได้อนาลงมีตาปู่เลย
Ah, so in take a gapone, as he take you in yam, eh? Be in pian and home piano. Okay, that's all in see, but man, I can't think you done it, could be that leap it like. A little bit of a resolution, a large down to the other. Tao chose on, no pay chose up, I go with let him. เอาซะตะแกลูกกว่าที่กองไล่เนี่ยกัดท่าได้อซะส่วนดีนักขันนี่ก็ออกเทออกเข้าท่ามานี่อะกูก็จะเข้าอยู่นี่แหละสรุปเข้าเสียไม่รู้ไอ้มาจะจ้องเปลี่ยนนี่ไล่มั้ยอะสรุปน่ะป่ะจ๊ะตัดไปจ้ะสิบ่อแล้วตัดมานี่วะสิเบน่ายောက်ได้ที่โหเนี่ยมีแล้วฉี่ดุ๊กท่า นับพยาธิตัดไปตัวไปสรุปเลยเป้ชุษาโอ้ตะละมาเนี่ยชุบไล่มั้ยอะสรุปอกุโหลจริงนะสกัดไปเนี่ย